這張是參寶圖哦。這個金仔上無有按呢。5000萬美金。啊，那攏無人來按讚啊？這邊氣氛特別好。習慣就好，你會喜歡的。你毋通閣落去啊，尤其是彼個空，彼個空足陰的。是吧？有問題哦。聽咱咧畫風。我就愛綴入去一逝。看彼個金仔到時若烏著欲按怎？按怎分啊？哎呦！不能救啦，救了過門來啦！啊！啊！講啥小啦？